빌립보서 3장 5절에서 14절 봅니다. ピリピ人の手紙3章5節から14節まで御言葉を読み出します。私は8日目の割礼を受け、イスラエル民族に属し、ベニヤミンの別れのものです。生粋のヘブル人で、律法についてはパリサイ人。その熱心は教会を迫害したほどで、律法による義についてならば、非難されるところのないものです。しかし私にとって得であったこのようなものは皆、私はキリストのゆえに損と思うようになりました。それどころか私の主であるキリストイエスを知っていることの素晴らしさのゆえに、一切のことを損と思っています。私はキリストのためにすべてのものを捨てて、それらを知略たと思っています。それは私にはキリストを得、またキリストの中にあるものと認められ、律法による自分の義ではなくて、キリストを信じる信仰による義、すなわち信仰に基づいて神から与えられる義を持つことができるという望みがあるからです。私はキリストとその復活の力を知り、またキリストの苦しみに預かることも知って、キリストの死と同じ状態になり、どうにかして死者の中からの復活に達したいのです。私はすでに得たのでもなく、すでに完全されているのでもありません。ただ捉えようとして追求しているのです。そしてそれを得るようにと、キリストイエスが私を捉えてくださったのです。兄弟たちよ、私は自分はすでに捉えられたなどと考えてはいません。ただこの一時に励んでいます。すなわち、後ろのものを忘れ、ひたむきに前のものに向かって進み、キリストイエスにおいて上に召してくださる神の栄冠を得るために、目標を目指して一心に走っているのです。アーメン。 성경 이사야 53장에도 보면 이런 얘기가 나옵니다. 聖書のイザヤ54章を見てますと、このようなことを言われています。 이사야 53장 5절 6절에 보니까요. 그가 찔리면 우리의 허물 때문이요. イザヤ54章5節から6節を見ていますと、その方の、傷は私たちの罪のためであり、 또 그가 상함은 우리의 죄악 때문이라. その方の鞭打たれたのは私たちの罪のためであると言われています。 그가 징계를 받음으로 우리는 평화를 누리고, その方は鞭打たれたことによって私たちは平安を味わい、 그가 채찍에 맞음으로 우리는 나음을 받았도다. そしてその方の鞭の傷によって私たちは癒されたと。 또 우리는 다 양 같아서 그릇 행하여 각기 제 길로 갔거늘. そして私たちは羊のように、羊を振るかのようにそのようにされましたけれども、 여호와께서는 우리 모두의 죄악을 그에게 담당시키셨도다. 이렇게 말씀하셨습니다. 主はそのすべての呪いのことを、そのものに身代わりさせられたとイザヤ53章5節から6節言っています。 오늘 현장복음 메시지 16과 예수께서 왜 죽으셔야 하는가. 今日は現場福音のメッセージの第16回目、イエスはなぜ死ななければならないのかです。 빌립보서 3장 5절에서 13절인데요. ピリピ人の手紙3章5節から14節をお読みしましたが、 얼마 전에 또 크리스마스였죠. 少し前はクリスマスの行事が持たれてはないでしょうか。 사람들이 제가 크리스마스가 무슨 날인지 아십니까? 라고 물어봤어요. ですね、私は人たちにクリスマスがどういう日であるか知っていますかと聞いていました。 사람들이 그 근본적인 건 잘 모르고しかし人たちは根本的なことについてよくわからず 다른 に 얘기들을 많이 하더라고요. 他の話をされていました。 그래서 우리가 중요한 걸 알아야 됩니다. です私たちは重要なことをしていなければいけません。 성경 66권은 무슨 얘기를 하냐 하면은요. 聖書66巻が一体何を言っているかと言いますと、 주인공이 예수님입니다. その主人公はイエス様です。 그래서 구약에는 예수님 오래된 약속의 구약이잖아요. ですので、この旧約というのは長い以前から約束されたものを旧約というではないでしょうか。 구약은 39권인데요. この旧約というのは33巻ありますが、 예수님이 오실 것이다 이 얘기예요. 39巻です。イエス様は来られるということに対して言われています。 이 오실 예수에 대해서 기록한 게 구약 얘기고요. この来られるイエスに対して説明されているのが旧約であり、 신약은 27권인데요. また新約は27巻です。 오신 예수에 대해서 기록했고요. これは来られたイエスに対して説明されています。 또 다시 오실 예수에 대해서 기록한 책이 신약입니다. そしてもう一度からイエスに対して説明されているのが新約です。
그런데 왜 그러면 예수님이 오셔야 됩니까? どうしたらなぜイエス様は来なければいけないでしょうか？ 예수님이 오시지 아니하면 우리의 근본의 문제가 해결되지 않고 하나님은 우리 안에 올 수가 없거든요. イエス様が来なかったら私たちの根本的な問題を解決する私たちは神様に会うことができないということです。 그래서 하나님은 반드시 우리를 만드신 계획이 우리 안에 함께 하고 우리를 통해서 하나님이 이렇게 하실 계획들이 있거든요. そして神様は私たちを使ったご計画というのは私たちと共におられ、そして神様は私たちの中になされようとされるご計画があるためにです。 그러니까 하나님의 계획은 반드시 이루셔야 そ 돼요. して神様は神様のご計画を必ず成就されなければいけません。 그 하나님이 뭡니까? 그래서 오시겠다고 구약에 예언된 얘기가 구약 성경이거든요. そして神様は来られると約束されたその旧約で言われている預言が旧約聖書だということです。 그래서 이제 우리가 예수님이 오셔야 될 그거를 반드시 그 복음 그 메시지가 우리에게 있어야 そし 되는데요. てイエス様が来られたその必ず福音のメッセージを私たちはなければいけませんが、 하나님은 창조주십니다. 神様は創造主であられます。 창세기 1장 1절에 보니까 태초에 하나님의 천지를 창조하시니라 그러셨어요. 創世記一章一節を見ています。はじめに神が天と地を創造されたと言われていま 그 す。 세상을 하나님이 만드셨는데요. そしてこの世の中を神様が作られましたが、 창세기 1장 26절 보면은요. 創世記一章26節を見ていますと、 우리가 우리의 형상대로 사람을 창조하자 하시고 그러셨어요. 我々は我々の形通りに人を創造しようとそのように言われました。 하나님이 먼저 만든 게 아니라 계획을 먼저 そして 하셨다니까요. 神様は作られる以前に真っ先にご計画からされました。 계획하시고 창세기 1장 27절에 보니까 실제로 하나님의 형상으로 ご 만드셨어요. 計画をさ27節を見ていますと実際的に神の形として作られました。 하나님의 형상이라는 얘기를 하나님은 영이시거든요. 神の形をということは神が霊であられるということです。 그러니까 인간의 육체를 흙으로 만드시고 흙으로 만든 육체 안에 영이신 하나님이 함께 했다고요. そして人間の肉体を土地の塵として作り、その土地の塵として作られた、その中に神の霊が共にあったということです。 그것을 하나님의 형상이라고 그럽니다. そのことを指し神の形であると言われてい 그러니까 ます。 하나님이 함께 하니까 만물을 정복하고 다스리는 복은 따라오게 돼 있어요. 神様とおられるために万物を従え、また治める祝福はついてきています。 근데 이 눈에 보이지 않는 영이신 하나님과 함께하는 방법을 하나님이 말씀을 주셨는데 그게 창세기 2장 17절입니다. しかしこの目に見えない神様と共にいることができる方法、神様の御言葉でおされましたが、それは創世記2章17節です。 이걸 행위 언약이라 그래요. そしてこのことを私たちは行為の契約だと言ってい 선악을 ます。 알게 하는 실과 먹지 마라 먹으면 정령 죽으리라. 善悪の知識を聞くと食べてはない、と食べてあなたは必ず死ぬと言われまし 이 た。 선악과 안 따먹고 있는 게 하나님과 함께하는 거거든요. そして善悪の知識を聞くと食べていないということは神様と共にいることができる方法であるということです。 인간은 피조물이기 때문에 아무리 축복을 받아도 창조주 하나님을 떠나서는 살 수 없어요. 人間は非常物のためにどれほどよく暮らしていたとしても、創造者が神様と共にいなかったら生きることができません。 그게 창조 원리거든요. これが創造の原理であるということで 근데 す。 창세기 3장 4절에서 5절에 보면 뱀이 나오는데요. しかし創世記3章4節から5節を見ていますと蛇が出現します。 성경은 이 뱀을 계시록 12장 9절에 보면 사단이라고도 하고 마귀라고도 한다 그랬어요. 聖書ではこの蛇に対して黙示12章9節を見ています。サタンともまた悪魔ともいう存在であると言っています。 타락한 천사가 뱀 속에 들어가서 하나님이 축복하신 하와한테 가서 던진 메시지입니다. 堕落した御使いが神様とされたエヴァのところに行って、そして神様を離れさせたのが創世記3章です。 선악과 따먹고 하나님처럼 살면 되는 것이다. 善悪の知識のを食べて神様になればいいと。 하나님처럼 하나님 없이도 얼마든지 네가 이 선악과 따먹고 하나님 되면 되는 거다. そして神様いなかったとしてもあなたはこの善悪の知識の木を取って食べ、神のようになればいいと言いました。 하와의 마음에 그 불신앙이 들어갔어요. その時にエヴァの子の中には不信仰が入ってきてしまいました。 그러니까 뱀의 말을 듣고 하나님의 말씀을 안 믿고 선악과를 따먹게 そ 됐습니다. して蛇の言うことを聞いて神様の御言葉を信じずに、そして善悪の知識の木を取って食べてしまったということ 근데 です。 어떤 문제가 생겼냐면 인간의 육체 안에 영이 밖에는 영적인 문제가 생겼어요. しかしどのような問題が起こったでしょうか。人間の霊の中の霊が変わってしまう霊的な問題が起こってしまいました。 하나님과의 교제가 단절되고요. 神様との交わりが断絶されてしまいました。 인간의 육체 안에 영이 바뀌는 문제가 そ 왔어요. して人間の肉体の中の霊が変わってしまう事件が起こってしまいま 이 した。 말씀대로 정령 죽으리라 죄의 영이 인간에게 들어왔어요. 죽어버렸어요. ですので、この御言葉通りに必ず死ぬと言われたように、この霊が離れていってしまい、霊的に死んでしまった状態になってしまいました。 그러니까 이때부터 이걸 원죄라 그러잖아요. そして罪が入ってしまったためにこのことを現在というではないでしょうか。 우리가 짓지 않은 죄가 이 아담 하와 이후에 모든 사람에게 죄가 전가됐어요. 그게
원죄라고 그럽니다. ですので、私たちは犯していない罪なんですけれども、しかし、アダムとエヴァによって、私たちが生まれた時から、このように抱えている罪のために現在と言います。 이때부터 태어나는 모든 사람은 엄마 뱃속에서 마귀의 영을 갖고 태어나요. そして、この後生まれてくるすべての人たちは、お母さんの中の中から悪魔の霊を持って生まれてくるということです。 이게 바로 이렇게 죄의 영 원죄거든요. これが罪の霊である現在であるということです。 그러니까 그때부터 뭡니까? 그 귀신 섬기게 돼요. この後から悪霊を拝むようになります。 귀신의 종로로 타다가요. そして悪霊の奴隷として、 결국 마음에 뭡니까? 노예되고 포로되고 속국되고요. そして心は奴隷となり、捕虜となり、属国となってしまいます。 정신병 갖고 안식이 없는 사람으로 태어나져 버렸어요. ですので、この精神的な病院のように安息がない人として生まれてきてしまったということです。 육체는 마귀에 끌려다니고요. 일평생 종로로 타고요. また肉体は悪魔の霊に引きずられ、生涯悪魔の奴隷となっています。 또 육체가 사단의 영이니까 귀신이 들락날락하는 귀신의 집이에요. そして肉体が悪魔の霊が入っているために悪霊が出たり入ったりする、そのような悪霊の家になってしまいました。 이게 영적인 얘기라 사람들이 잘 모른다니까요. しかしこれは霊的な話だために人たちは聞いてもよくわかりません。 그러니까 귀신이 정신병도 갖다 주고요. そして悪霊が霊的に病をもたらしたりもしま 또 す。 육신에 뭡니까? 고쳐지지 않은 병도 갖다 주고요. また肉体的な硬質的な病をもたらしたりもします。 결국 상처를 갖고 사람을 사로잡다가 어디까지 끌고 가느냐? 영원한 내세 지옥까지 끌고 갑니다. そして、このどこまで人たちを引きずっていくかというと、永遠なる愛され地獄まで引きずっていくということです。 그리고 또 그 후손에게 제사로 뭡니까? 영적인 대물림을 물려준다니까요. そして子孫に、この法事などを通して霊的に受け継がせるということです。 근데 이 결과는 왜 왔냐면 이 하나님을 떠난 원죄 때문에 이렇게 와졌거든요. しかしこの結果は一体どこから来たでしょうか。神様になってしまったこの現在から来てしまったということで 근데 す。 하나님의 계획은 누가 막을 수 있는 게 아니에요. しかし神様のご計画を誰かを防ぐことができるわけではあり 하나님이 ません。 사람을 만든 이유가 뭐냐? 하나님이 함께하면서 만물을 정복하고 다스리게 하는 게 하나님의 계획이거든요. 神様のご計画は何でしょうか。神様は人間を使えたのは共にいて、そして従わせるためにです。 그래서 하나님이 그 즉시 구약에 범죄한 아담하와를 찾아와서 다시 하나님과 함께할 수 있는 방법을 말씀으로 そ 주십니다. して神様はすぐにこの神様が出てしまったアダムとエヴァのところに来て、そしてもう一度神様と契約を結ぶことができるように御言葉をくださいました。 그게 창세기 3장 15절 아닙니까? これが創世記3章15節ではないでしょうか。 죄값은 반드시 죽어야 돼요. 罪の代価というのは必ず死ななければいけません。そ 그러니까 오실 메시아에 대해서 설명한 거예요. のために来られたメシアに対して説明をされました。 여자의 후손이 와서 뱀의 머리를 상하게 할 来 것이다. られるメシアです。女の人が来て蛇の頭を踏み砕く。 누군가 이 죄값을 해결할 사람은 보내야 そ 되겠다. して誰かがこの罪の、代価を、代わりに払わなければいけないものを使わすと。 그래서 하나님이 이 땅에 오시는데 오시는 방법이 어떻게 오시냐? 여자의 후손 원죄 없는 사람으로 そして 오시겠다고요. 神様はこの地に来られたんですけど、一体どのように来られたでしょうか。罪のない女の人として来られたということで 그래야 す。 죄 문제 해결할 수 있죠. そうしてこそ罪の問題を解決することがで 그리고 きるじゃないでしょう 사단의 か。 권세를 깨뜨릴 サタン 것이다. の仕業を打ち砕くと。 사단을 이길 분은 하나님밖에 없거든요. サタンに勝つことができる方は神様しかおられないためにです。 사단이 죄짓게 만들고 사망 권세 붙잡고 있거든요. サタンは罪を犯すようにさせ、そして死の権威を掴んでではないでしょうか。 그러니까 하나님이 예수님으로 오셔서 사단의 권세를 깨뜨리실 거라고요. そして神様なるイエス様は来られ、悪魔の仕業を打ち砕かれると言われまし 그래서 た。 구약에는 이 말씀을 믿는다는 믿음의 표시가 そ 피제사입니다. して旧約ではこの御言葉を信じると言っている信仰のその印が血の生贄であるということで 그래서 す。 400회 이상이나 이분이 오실 것이다 예언됐어요. そして400回以上、この方は来られると予言されまし 그러니까 た。 예언한 대로 신약이 실제로 예수님으로 오셨습니다. そして予言されていた通り、実際的に新約でイエス様は来られたということです。 예수님은 창세기 3장 15절에 말씀의 성취로 오신 분입니다. イエス様は創世記3章15節、御言葉の成就として来られた方です。 오시긴 오셨는데 원죄 없는 사람으로 오셨어요. 来られには来られたんですけど、現在のない人として来られました。 그 남자를 모르는 동정녀 마리아의 몸 여자의 후손으로 ですよ、 오셨다니까요. 男を知らない処女マリアの体を通して聖霊によって来られたということです。 그래서 십자가에서 죽으시면서 우리의 원죄 문제를 해결하실 수 있는 そ 것입니다. して十字架にかかって死なれ、私たちの現在の問題を解決することができたということです。 그래서 마가복음 10장 45절에 우리의 죄를 위해서 죽으셨어요. そしてマルコの福音書10章45節を見てみますと、私たちは罪のために死なれました。 그리고 예수님은 왜 그러면 죽으셔야 됩니까? そしたらなぜイエス様は死なれなければいけなかったでしょうか。 하나님은 하나님의 속성이 뭐냐? 공의의 하나님이고 사랑의 하나님이세요. 神様の属性とは何でしょうか。公義の義の神であり、また愛の神であられということです。 하나님은 반드시 이 말씀을 성취시키셔야 돼요. そして神様は必ずこの御言葉を成就されなければいけないじゃないでしょう 정령 か。 죽으리라. 必ず死ぬという 그리고 ことなんでしょう 하나님은 か。
사랑의 하나님이시거든요. また神様というのは愛の神様になられます。 그러니까 우리를 구원하셔야 돼요. 私たちを救われなければいけない 이 でしょうか。 말씀을 회복하셔야 돼요. この御事は回復されなければいけないのでしょうか。 그러니까 반드시 하나님이 예수님으로 오셔서 원죄 없는 사람으로 오셔서 십자가에서 우리 죄를 위해서 죽으셔야 되는 そし 거거든요. て神様はイエス様としてこれ、現在のない人間として来られ、そして十字架の私たちを罪の身代わりだって死なれなければいけないということ 그리고 です。 예수님은 하나님이니까 요한에서 죽고 부활하셔서 요한에서 3장 8절에 사단의 권세를 깨뜨리신 ま 것입니다. たイエス様は神様の一人子のために第一ヨハネ3章8節死んで復活され、そして悪魔の権威を完全に打ち砕かれたということです。 그리고 하나님 만나는 길을 そ 여셨어요. して神様に会うことができる道を開いてくださったという 그 ことです。 예수님이 하신 일을 그리스도라 그럽니다. イエス様のされた働きをキリストと言います。 그래서 이 그리스도를 요한복음 1장 12절에 영접할 때 믿을 때 우리 안에 하나님의 영 성령이 임하게 되는 こ 것입니다. のキリスト、ヨハネのクリスト一生人生で私たちが信じ受け入れをするとき、私たちの中に神様の霊が宿られるようになるということ 그래서 です。 예수님의 이름의 뜻이 뭐냐? そしたらこのイエス様のこの皆の意味は何で 저희 しょうか。 백성을 저희 죄에서 구원해낼 자, 구원자라는 뜻이 있고요. ご自分の民をその罪から救われる救い主であると言われました。 또 그 이름을 번역한즉 우리와 함께 하시 임마누엘이라 하라 그랬거든요. またその名を訳すと、私と共におられるインマヌエルという意味です。 그래서 예수님이 우리의 죄를 담당하시고 우리 안에 임마누엘 하시려고 하시는 일이 그리스도의 일인 そしてイエス 것입니다. 様は私たちの罪身代わりとなられ、私たちの中にインマヌエルをされるためになされた働きはキリストの働きであられということです。 그래서 우리가 여기 교재 본문을 보니까요. そして今日私たちのこの教材を見ていますと、 지상 최대의 사건 중에 하나가 예수의 죽으심이다 그러셨어요. 人類史上最大の事件はイエスの死であると言われています。 그리고 예수의 죽으심은 죄 없이 죽으셨을 뿐만 아니라 예수님은 더욱 놀라운 것은 구약 성경에 수백 번 예언됐다는 사실이죠. その方は罪のない状態で死なれ、また驚くべきことには旧約聖書に何百回もその死が予言されていたのであると 그래서 言われています。 우리가 왜 반드시 예수께서 죽으셔야 そ 됩니까? して私たちはなぜイエスは必ず死ななければならなかったのでしょうか。 왜 반드시 죽으셔야 됩니까? なぜ必ず死ななければいけなかったでしょうか。 우리가 방금 이렇게 봤잖아요. 私たちは少し前に見たんですけれども、 창세기 2장 17절이죠. 創世記2章17節です。 죄의 결과 반드시 죽음이거든요. そして罪の代価は必ずしなければいけません。 그러니까 누군가 반드시 죄의 결과는 반드시 죽어야 되기 때문에 이 누군가 와서 대신 죄 없는 사람이 죽으셔야 そ 돼요. して罪の結果を知らなければいけないために誰かが来て代わりに必ず知られなければいけなかったためです。 정령 죽으리라. 必ず死ぬと言われたら何でしょうか。 하나님의 말씀은 반드시 성취돼야 되거든요. 神様のことは必ず成就されなければいけません。 그러니까 하나님이 죄 없는 사람으로 오셔서 우리 죄를 위해서 죽으신 거죠. そして神様は罪のない人として来てください。私たちは罪を磨いたって死んでくださったということです。 그래서 이 죄의 결과가 어떻게 私たちは 됐습니까? この罪の結果は一体どのようになってしまったでしょう 로마 か。 3장 10절과 23절에 보니까 의인은 없나니 하나도 없다 그랬고요. ローマ人の手紙3章10節と23節を見ていますと、義人はいない、一人もいないと言われています。 모든 사람이 죄를 범하였음에 하나님의 영광에 이르지 못했다 그랬어요. また全ての人は罪を犯したために神からの栄を受けることができず、 이 선악과 따먹은 이 죄가 모든 사람에게 미치는 원죄가 된 것입니다. 罪悪を知識の木の実を取ってしまったというのは全ての人に及ぼす罪となってしまったということ 그러니까 で 이 す。 죄로 말미암아 조상들이 뭡니까? 조상죄, 자범죄는 결과죠. 要するにこの罪によって先祖の罪また自犯罪というのは結果によってきてしまったということです。 결국 죄 때문에 요한복음 8장 44절에 모든 사람이 마귀의 자녀가 바뀐 것입니다. 소속이 そして 바뀌었어요. この罪のために結局全ての人はヨハネの福音書8章44節この所属が悪魔の子供として変えられてしまったということです。 그래서 누군가 오셔서 로마서 8장 2절에 죄와 사망의 법에서 해방시켜야 되거든요. そして誰かが来られローマ人の手紙8章1節罪と死の権威から解放されなければいけないということです。 그럼 죄의 대가를 치르셔야 되거든요. 私はこの罪の代価を払わなければいけないということです。 그래서 하나님이 예수님으로 오셔서 원죄 없는 사람으로 오셔서 여자의 후손으로 오셔서 우리의 모든 죄를 십자가에서 담당하신 そ 것입니다. してイエス様は神様として来られ、現在のない、そしてさらに人として来てくださり、そして私たちを罪の磨いてくださったということです。 그래서 로마서 5장 8절에 보니까 모든 인류를 대신해서 죄 없으신 분이 대신 죽은 것입니다. ローマ人の手紙5章8節を見ていますと、人類の代わりに罪のない方が死ぬことによって罪が解決されたからであると言わ 그래서 れています。 우리를 하나님께 인도하는 길이 되신 거죠. 知られることによって私たちを神様に導いてくださった道となってくださったということです。 그러면 예수 그리스도의 죽음은 무슨 결과를 남겼습니까? 私はこのイエス・キリストの死というのは一体どのような結果をもたらしたでしょうか。 여기 보니까 고린도서 5장 21절에 보니까 우리 죄를 위해서
위해서 대신 죽으셨다 그랬고요. 第2コリント5章21節を見ていますと、私たちを罪の代わりに死なれたと言われていま 그 す。 죄 없는 사람이 죄 없는 하나님이 예수님으로 오셔서 대신 죽으신 거 で 아닙니까? 罪のない神様がイエス様として来られ、身代わりとって死にくださったということはないでしょ 또 うか。 히브리서 9장 28절에도 많은 사람의 죄를 대신 담당하셨다 그랬고요. ヘブル人への手紙9章28節を見ていますと、多くの人の罪を代わりに担われたと言われています。 히브리서 10장 10절에도 그리스도의 몸을 단번에 들이심으로 말미암아 우리가 거룩함을 입었다 그랬고요. ヘブル人への手紙10章10節、キリストの身がただ一を捧げられることによって私たちは清められたと言っています。 베드로전서 3장 18절에도 불의한 우리를 대신하여 죽으심으로 우리를 하나님께 인도하셨다 그랬는데요. 第一ペテロ3章18節を見ていますと、悪い私たちを代わり死んでくださったことで私たちを神様に妹に導かれたと言ってい 여기 ます。 제일 많이 나오는 말씀이 뭡니까? ここで一番たくさん出てきている御言葉は何でしょうか。 대신이잖아요. 代わりにということです。 내가 죽을 자리에 예수님이 대신 죽으신 것입니다. 私は知らなければいけなかったですが、イエス様は代わりに死んでくださったとい 왜냐하면 うこと 내가 です。 능력이 없으니까. なぜかというと私たちこのような能力、力がないために。 창세기 2장 17절 말씀은 반드시 이루어져야 돼요. 創世記2章18節の御言葉は必ず成就されなければいけません。 아까도 얘기했지만 하나님의 속성은 반드시 공의의 하나님이고 사랑의 하나님이에요. 先ほども言いましたが、神様の属性というのは義の神であられ、また愛の神様であられます。 하나님이시래도 반드시 말씀을 성취하셔야 돼요. 神様であられたとしても必ず御言葉は成就されなければいけません。 그리고 하나님 우리를 사랑하셔요. また神様は私たちは愛されています。 그러니까 이거 두 가지를 만족하게 하는 분이 뭐냐? 하나님이 예수님으로 오셔서 우리의 죄를 대신 담당하신 것입니다. そしてこの二つを満足させることは何でしょうか。神様であられイエス様はこの地位から私たちを代わりに十字架で身代わりになってくださるということです。 그래서 예수 그리스도의 죽음의 비밀은 그럼 무엇입니까? だとしたらイエス・キリストの死の奥義は一体何なんでしょうか。 예수님이 죽으시면서 세 가지 일을 해결하셨어요. イエス様は死なれたことによって三つの働きを成就してくださいました。 첫 번째 요한일서 3장 8절에 하나님이 아들이 나타나신 것은 마귀를 멸하라 하심이라 했거든요. 一番最初に神の人を書いたのは悪魔の仕業を打ち壊すためであると言われています。 죄를 짓는 자는 마귀에게 속하나니 그랬는데요. そしてこの罪を犯している者は悪魔に属しているものだと言われています。 죄하고 마귀는 같은 종류예요. この罪と悪魔というのは同じ種類ではないでしょうか。 죄 짓게 하는 게 뭐냐? 못 믿도록. この罪を犯すのは何でしょうか。信じることはできないた 하나님 안 めです。 믿도록. 神様を信じれないように。 근데 그게 바로 배후에 역사하는 게 마귀거든요. しかしその背後で働いているのは悪魔ではないでしょうか。 그래서 하나님의 아들이 이 땅에 왕으로 오셔가지고요. で神の一人がこの地に王として来られ、 이 마귀의 권세를 깨뜨리신 것입니다. 悪魔の仕業を打ち砕かれたということです。 그리고 두 번째 보니까 요한복음 14장 6절에 하나님께로 이르는 길을 만드셨어요. また第2番目は何でしょうか。ヨハネの9章14章6節、神に至る道を開かれたと言われました。 선지자 일을 하셨죠. それは預言者の働きです。 그리고 세 번째 보니까 로마서 6장 6절에 제 몸을 멸하여 다시는 죄에게 종로를 타지 않게 하려고 하신 일을 하셨습니다. 3番目は何でしょうか。ローマ人の手紙6章6節、罪の体が滅びてこれから罪の奴隷ではなくなるためと言われました。 다시 말하면 제사장 일을 하셨죠. 大祭司の働きをされたということです。 그래서 예수님이 죽고 부활하시면서 이 세 가지 일 그리스도 일을 하신 것입니다. イエス様は死なに復活されたことによってこれキリストの3つの働きをなしてくださったということです。 그러면 이 그리스도를 우리에게 지금 믿었다. だとしたらこのキリストを今私たちの中で信じた。 그러면 우리에게 어떤 일이 そ 벌어집니까? の時私たちに一体どのようなことが起こるでしょうか。 우리 안에 구원이 이루어지고요. 私たちの中でこの救いの働きが 이 なされまし 축복이 た。 우리 안에 지금 있는 것입니다. またこのキリストの祝福が今私たちの中に 우리가 込めら 왕 れます。 같은 제사장이고요. 私たちは王である大祭司と言われ 거룩한 ました。 나라고요. また私たちは聖なる 우리가 그의民として 소유된 そ 백성이고요. して私たちはその方に属している民となりました。 또 아름다운 덕을 선포하는 선지자의 축복이 우리에게 와 있습니다. またこの美しい福音を述べ伝えることができる預言者の祝福が私たちの中に来ているのではないでしょう 그래서 か。 그러면 구약에 이렇게 예언된 대로 이렇게 오셨거든요. それは旧約に預言されていた通りに来られたということです。 구약에 무엇을 예언했습니까? 旧約で一体何を預言されたでしょうか。 구약에는 그 메시아가 오실 것을 이렇게 예언했습니다. 旧約ではこのメシアが来られるということに対して預言をされました。 그래서 예수님이 오실 것이다 이렇게 예언하지 않고요. イエス様が来られそのように預言されたわけではなく、 왜냐하면 예수라는 이름은 많잖아요. なぜかというとイエスという名前は多いためにです。 그래서 이렇게 창세기 3장 15절로 올 것이다 이랬거든요. そして創世記3章15節で来られると言われました。 그냥 여자의 손이 와서 뱀의 머리를 상해할 것이다 이렇게 예언했어요. 女の人はこれ蛇の頭を踏み砕くと予言されました。 그 여자의 손이라는 얘기는 원죄 없는 사람으로 오시겠다고요. この現在がないということは罪のない
現在は持っていない方が来られるということです。 다시 말하면 죄를 범하게 한 장본인 마귀를 멸하러 오실 예수님을 それは 예언했어요. 罪を犯すようにさせた張本人、悪魔を滅ぼすために、これはイエス様に対しての予言だった 그래서 ということ 이 です。 말씀을 믿는다는 믿음의 표시가 피제사입니다. そしてこの御事は信じて信仰の印が地の生贄でした。 구약이 아직 안 旧 오셨으니까요. 約ではまだ来られていなかったためにで 그리고 す。 창세기 4장 1절에서 9절에도 아벨의 죽음을 얘기했거든요. また創世記4章1節から9節を見ていますと、アベルの死に対して言われています。 그래서 아벨이 뭡니까? 그 피제사를 하나님 받으셨다고요. このアベルの捧げた血の捧げ物が神様の目を止められました。 그리고 또 구약의 6월절 어린 양의 피 바를 때 해방됐거든요. また旧約ではこの水越の犠牲の生贄を捧げられた時、血を塗った時に解 다시 放されました。 말하면 그 예수 그리스도를 예피한 얘기죠. これはイエス・キリストのことを対して言われているということです。 요한복음 8장 56절에도요. また、ヨハネの8章56節を見ていますと、 아브라함이 아직 메시아가 안 오셨는데 오실 것을 바라보고 구원을 받은 것입니다. アブラハムはまだイエス様は来られていないんですけど、しかし来られることを信じて救われたということです。 그래서 구약에는 메시아가 올 것을 이렇게 창세기 3장 15절 올 것을 계속 예언했고요. そして旧約時代創世記3章15節は来られるということを続けて予言をしていたということです。 신약에는 그 예언된 그분이 실제로 성취하셨어요. 新約時代は来られると、約束されていたことが結局は成就されたということです。 창세기 3장 15절에 그 말씀이 성취로 실제로 오시지 않았습니까? 結局はこの創世記3章15節の御言葉の成就として実際的に来られたではないでしょう 그래서 か。 마태복음 1장 23절에 보니까 동정녀 마리아에게서 실제로 죄 없는 사람으로 오셨습니다. そしてマタイの福音書1章23節を見てみますと、罪のない、罪のない、肉において来られたではないでしょうか。マリアの体を着て。 그래서 예수님이 가리떼. 실제로 마태복음 3장에 16, 17절에 보면은요, 세례 받으시는 장면이 나오지 また 않습니까? マタイの3章16節から17節を見ていますと、イエス様は聖霊を受けられた、そのような様されてくれはないでしょうか。 그때 하늘에서 이는 내 사랑하는 아들이라고 음성이 들리지 않습니까? その時に天から私の愛する子である、そのような声が聞こえた 실제로 らないでしょうか。 구약에 예언된 말씀의 성취로 오셨죠. これは実際的に旧約で予言されていた御言葉の成就として来られたということ 그래서 です。 예수님의 오심은 마태복음 3장 2절에 천국이 이렇게 실제로 임한 것입니다. イエス様が来られたのはマタイの福音書3章1節を見ていますと、実際的に御国の来臨であるということです。 그리고 요한복음 1장 14절에 말씀이 육신이 되어서 오셨습니다. また、ヨハネの福音書1章14節を見ていますと、言葉が人となって来られたということです。 말씀이신 하나님이 육신을 입고 예수님으로 이 땅에 오신 것이죠. 言葉である神様が人となってこの地に来られたということです。 그 예수님이 바로 그리스도인 것입니다. このイエス様がまさにキリストであるということです。 그래서 예수 그리스도의 죽음과 부활의 권능에 우리가 어떻게 참여하면 되겠습니까? そしてこのイエス・キリストの死と復活の力にどのように私たちが預かることができるでしょうか。 어떻게 참여합니까? でどのように参加すればいいでしょうか。 믿는 것입니다. 信じるということです。 그래서 갈라디아 2장 20절인데요. そしてガラテヤ人の手紙2章20 나는 節ですが、 죽고 이제 내 안에 사는 그리스도를 믿는 믿음으로 사는 ガ 것입니다. ラテヤ2章20節、キリストによって私たちが死に、そして十字架と共に死んだということを信じる信仰によってです。 그리고 고린도후서 5장 7절에도 보라 이전 것은 지나갔으니 새 것이 됐다 그랬어요. また、第一コリント10章30節を見ていますと、以前のものはすべて死んで私たちはまた新しく生まれ変わったと言われています。 우리가 그리스도를 믿는다는 얘기는 영접했다는 얘기잖아요. 5章7節です。私たちはこのキリストを信じたということは、新しく生まれ変わったということです。 그때 그 순간부터 나는 죽었어. 옛사람 나는 저주받을 나는 죽었어요. そしてその時から呪われるしかない古い人は死にました。 이제 그리스도가 내 인생의 주인으로 사시는 것입니다. そしてキリストは私を人生主人として生きてくださるということです。 보라 이전 것은 지나갔으니 새 것이 됐다 그랬어요. ですので、見よ、以前のものは過ぎ去り、そして新しく生まれ変わったと言われま 내 した。 인생이 바뀐 것입니다. 私たちの人生は変わったということです。 그래서 고린도전서 10장 31절에도 오직 하나님께 영광을 돌리는 삶으로 사는 것입니다. そして PB の手紙3章15節を見ていますと、ただ、私たちはキリストを信じる信仰によって生きるということです。 고린도전서 10장 30절 우리가 사나 죽으나 그리스도께 영광 돌리는 삶이 우리 인생의 목표죠. 第一コリント10章30節、ただ私たちが生きるのはこの栄光を期す
揮すためにです。 이 비밀을 깨달은 바울은 뭐라고 そ 고백했습니까? してこのことを言ったパウロは一体どのように告白したでしょうか。 우리가 오늘 성경에 읽지 않았습니까? 私たちが読んだ今日の聖書の箇所です。 빌보서 3장 5절에서 14절까지 봤는데요. フィリピ人の手紙3章5節から14節までお読みしました。 바울이 이 그리스도의 비밀을 깨닫고 나니까 내가 그리스도께 발견되기를 원한다 이랬고요. ですので、パウロはこの奥義を悟った後からは、私はキリストに発見されることを願うと思い 이전에 ました。 자랑하던 모든 것을 배설물처럼 여겨진다 그랬고요. そして以前愛してた全てのことはチリアクターだと思うと。 그리스도의 손에 잡힌 바 된 그것을 향해서 쫓아간다 그랬고요. そしてキリストの手に囚われるところに向かって走っていっていると。 우리가 그리스도의 비밀을 깨달은 만큼 우리가 이런 것들이 나아지고 이런 고백이 되는 줄로 で 믿습니다. す私たちキリストの奥義を悟れば悟るほど、その以外のものは全てチリアクターだと思って、そして走っていくことを信じます。 그래서 이전 것은 지나갔고 이제 새 것으로 우리가 사는 게 신앙생활입니다. です以前のものは全て過ぎ去り、新しく生きるということは私たちの信仰生活だということ 이제 です。 우리가 새 것을 우리 육체 안에 담았거든요. なぜかというと、新しいものを私たちの肉体の中に入れたではないでしょうか。 그래서 예수님께서 왜 죽으셔야 됩니까? またなぜイエス様は死ななければいけなかったでしょうか。 우리의 모든 문제 해결하시고 우리 안에 지금 함께 하시려고요. 私たちは全ての問題を解決され、そして今私たちの中に共におられるためにです。 그래서 우리가 이것을 믿음으로 우리가 화합할 때 우리의 모든 문제 끝나고 새 것으로 사는 그 축복을 누리게 됩니다. そして私たちはそういうことを信仰で結び合わせるときに私たちは以前のものは死に、そして新しく生きることができるようになるということです。 바울의 고백이 우리의 고백이 되도록 하나님이 은혜 주실 줄 믿습니다. そしてパウロの告白、私たちは告白になることができる神様が恵み与えてくださることを信じます。 하나님 은혜를 神様 감사합니다. の恵みを感謝を下げます。 예수님이 우리의 모든 문제를 십자가에서 담당하신 줄 イエス様は 믿습니다. 私たちは全てのもので十字架の身代わりになってくださったことを信じます。 그 그리스도를 우리가 마음으로 믿어서 こ 영접했습니다. のキリスト私たちは心で信じ受け入れをしました。 이제 우리 안에서 그리스도가 사시는 것을 날마다 우리의 삶을 통해서 기도를 통해서 전도를 통해서 발견할 수 있도록 우리에게 은혜 주실 줄 믿습니다. 私たちの中でキリストが生きておられることを私たちは生活の中で、また伝道の中で体験し味わうことができるようにお導きください。 오늘 한 날도 우리가 그리스도를 깊이 묵상하다가 정말 우리에게 와지는 참된 행복과 힘과 능력을 체험하도록 하나님의 은혜 주실 줄 믿습니다. 今日も一日私たちはキリストを体験する中で神様から誠の安息と力と、また幸せを体験することができる時間となりますように。 예수님의 이름으로 기도합니다. イエスキリストの皆によって祈りを捧げました。アーメン。